রাশিয়া আর ইউক্রেনে মাইর লাগছে, ইতা তো হুনরা না, খুব মারামারি অর। ই মারিত খেরেস তেল ডালের খে, কও আমেরিকায়, কও না কেনে? আমেরিকায় ঘি ডালের, খেরেস ডালের। তার কাম অইলো চুররে কইস চুরি করিস আর গিরসরে কইস। এর লগে ইউক্রেনও অমুসলিম, রাশিয়াও অমুসলিম, তারা মাইর কররা। আমরা মাইর চাই না, কিতা কই? কারণ তারা দুগে মাইর লাগে তো আমরার তেলর দাম বাড়ে। মাতইন না কেনে বা? তারা দুগে মাইর লাগায় তো আমরার দেশো হকলতার দাম বাড়ে। আর কিয়ামত হাসিনার উপরে আর অলা নায়। কাফিরে কাফিরে মাইর করউক্কা, অউখানো কুনু মুসলমানর লাগি কামনা করা ঠিক নায়। তারা কাফিরে কাফিরে মাইর কররা, আর মাঝখানো মুসলমানরে গুড়া করার চিন্তা কররা। সৌদি, দুবাই, ওমান, কাতার, ইতা মুসলমানর দেশ নায় নি? মাতো না কেনে? কিন্তু যেতা চলের, ইতা মুসলমানর মাঝে চলে নি? যারা জানরা এরা মাতউক্কা, চলে নি মুসলমানর মাঝে? চলে না। على عبده ليكون للعالمين نذيرا. أشهد أن لا إله إلا الله وحده لا شريك له، وأكبره تكبيرا. وأشهد أن سيدنا ومولانا محمد ومولانا محمدا عبده ورسوله، أرسله الله تبارك وتعالى بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين. الذين يؤمنون بالغيب ويقيمون الصلاة، ويقيمون الصلاة ومما رزقناهم ينفقون. কয়েকবার দুরূদ শরীফ পড়ি হকলে দিল লাগাইয়া। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জনাব সদরে মোহতারাম, উপস্থিত মুরব্বিয়ানে কেরাম, মুআজ্জাজ উলামায়ে কেরাম, বিরাদরানে ইসলাম, দরগা পাহাড়পুর ঐতিহ্যবাহী এক গ্রাম, আর এক মাদ্রাসা করছইন। মাদ্রাসার ডাকে আল্লাহ তাআলায় আমারে আপনারারে একত্রিত অওয়ার তৌফিক দিছইন আল্লাহর রসুলর জন্ম এবং ওফাতর মাসো। আলহামদুলিল্লাহ, বড় করে। আর রবিউল আউয়াল মাসে আইয়া আল্লাহর রসুলর জন্মর আনন্দ এবং ওফাতর কষ্টর কথা আমরারে ইয়াদ করাই দেয়। আর রসুলরে অনুসরণ করবার লাগি আমরারে উদ্বুদ্ধ করিয়া দেয়। অউ হিসাবে আমি আপনারার খেদমতে আরজ করতাম, আপনারা হকল কিছু আগেদি বাড়িতা, খরেদি হরলে মানুষ কম দেখা যায়। গফ করতে অইলে আগে একজন, দুই চাইরজন থাকা লাগে, হুহা কুকা ইতা করা লাগে। অউ যে কষ্ট করছো, এক পাড়াত 10 নেকি পাইছো, 10টা গুনা মাফ অইছে, 10টা দরজা বুলন্দ অইছে। আর রহমতুল্লিল আলামিনে ফরমাইছইন, আল্লার কামো যাওয়ার বাদে শরীলো যেতা ধুইল বালি ইতা লাগে, যে শরীলো ই ধুইল বালি লাগে, ই শরীলো আল্লায় দুজখর আগুইন লাগাইন না। আমার বাবা অকল, ভাই অকল, যেহেতু মাদ্রাসার ওয়াজ, আমরারে আল্লায় উপস্থিত অওয়ার সৌভাগ্য দান করছইন ই বরকতময় মাসো। আর আমি আপনারার সামনে কোরআনে করিমর 2 নম্বর সূরার পয়লা কয়েক আয়াত পড়ছি। 2 নম্বর সূরা নায় নি বা? 1 নম্বর কুনটা? বড় করি কউক্কা চাই। সূরায়ে ফাতিহা, আলহামদুলিল্লাহ। আর এগু 2 নম্বর সূরা। কিতা লাগি তিলাওয়াত করলাম, আমি অউ কারণটা আপনারার সামনে পেশ করবার লাগি আল্লার দরবারো তৌফিক চাইয়ার, আল্লায় আমারে তৌফিক দিতা। আর অউ কিতা লাগি তিলাওয়াত করছি অখানতারে আমরার হেদায়তর জন্য বুঝবার আর আমারে বুঝাইবার তৌফিক দান করতা। হকলে বড় করি আমিন। পয়লা একটা জিনিস আমরা মুসলমান অকলে চিন্তা করি, রাশিয়া আর ইউক্রেনে মাইর লাগছে, ইতা তো হুনরা নানি, খুব মারামারি অর। ই মারিত খেরেস্তেল ডালের খে, কও আমেরিকায়, কও না কেনে, আমেরিকায় ঘি ডালের, খেরেস্ত ডালের। তার কাম অইলো চুররে কইস চুরি করিস আর গিরসরে কইস। এর লগে ইউক্রেনও অমুসলিম, রাশিয়াও অমুসলিম, তারা মাইর কররা। আমরা মাইর চাই না, কিতা কই? কারণ তারা দুগে মাইর লাগে তো আমরার তেলর দাম বাড়ে। মাতইন না কেনে বা? তারা দুগে মাইর লাগায় তো আমরার দেশো হকলতার দাম বাড়ে। আর কিয়ামত হাসিনার উপরে আর অলা নায় নি? আগর মুরব্বি অকলে কইতা, গাঁওত যে সময় আগে কলেরা আইতো না নি বা, একজন খবর দিয়া আইতে আইতে আরো তিনজনর লাশ আইতো। ই সময় ফুঙ্গাজি না অগুইন উছলি দিতা। তুমি বাজার থাকি আইরায় তে দেখো গাছো উঠিয়া গেছে জাখরা দের। কিতা বা, বুলে কলেরার রোগ অইছে। কাফিরে কাফিরে মাইর করউক্কা, অউখানো কুনু মুসলমানর লাগি কামনা করা ঠিক নায়। তারা কাফিরে কাফিরে মাইর কররা, আর মাঝখানো মুসলমানরে গুড়া করার চিন্তা কররা। বুঝাইতাম পারি আমি? অউ যে আমরার বাড়ির কান্দাত এক কাফির, বার্মা, চিনছইন? হিগুইন্তর তারারও অস্তিত্ব নাই। এর বাদেও আমরার উবায় ফুটুত ফুটুত করি মারে। হে মারে না, বড় আরক মুড়লে মারায়। খেয়াল কররা নি আমার কথা? হে মারের না, বড় আরক মুড়লে মারার, তুইন মার, যেতা লাগে আমি আছি। যে মুড়লে মারার, হাউগু কাফির। প্রায় 20 বছর আফগানিস্তানর মুসলমানরে ফিটিয়া মারিয়া, তারার সয় সম্পদ হকলতা আমেরিকায় নিয়া, এর বাদে লেঙ্গুড় ফাইত করি বাগিছে। বাগিয়া তারার যে টেকাটা, রাষ্ট্রীয় ফান্ডর টেকা যেটা জমা থাকে হকল দেশর, অগুইনতা আটকাইয়া রাখিছে। Saudi, Dubai, Oman, কাতার, ইতা মুসলমানর দেশ নায়, মাতো না কেনে? কিন্তু যেতা চলের, ইতা মুসলমানর মাঝে চলে নি? যারা জানরা এরা মাতউক্কা, চলে নি মুসলমানর মাঝে? চলে না। অগুইন্তর মগজ ধুলাই করিলিছে। বেপতি করিলিছে। আদম আলাইহিস সালামরে আল্লাহ তাবারাকা ওয়া তাআলায় জমিনো যে সময় পাঠাইলা, পাঠাইয়া কইলা যে, "আমার পক্ষ থাকি তুমার গেছে হেদায়ত আইবো।" সুবহানাল্লাহ, বড় করি কউক্কা। "আমার পক্ষ থাকি তুমার গেছে হেদায়তর বাণী আইবো।" যারা আমার বাতাইল দেওয়া হেদায়ত মানবা, আমার গজব থাকি বাঁচবা। বড় করি কউক্কা। যারা মানতা নায়, এরা আমার গজবে ধ্বংস অইবা। ধ্বংস অওয়ার অর্থ কিতা? একলগে সারা গাঁও ধ্বংস অইযিবা নি? অইতাও পারইন, আর নাইলে ব্যক্তিগতভাবেও ধ্বংস অইতা পারইন। ইলা অইরা না নি মানুষ? আমার বাবা অকল, ভাই অকল, হউ সময় আল্লায় জানাইয়া দিছইন, আমার হেদায়ত যারা মানবায়, দুনিয়া ও আখেরাতর দুর্গতি থাকি আমি আল্লায় তুমরারে রক্ষা করমু। আর আমার দেওয়া হেদায়ত যারা মানতায় নায়, দুনিয়াত বান্ডি খাইয়া সিধা অইবায়, আর কবরো আওয়ার বাদে বান্ডি আরম্ভ অইবো, জাহান্নামো গিয়া শেষ অইবো। কথা অলা নায় নি? এখন আমরা হিবাজু ছাড়িয়া আই। আমি যে কোরআন শরীফর 2 নম্বর সূরার পয়লা কয়েক আয়াত তিলাওয়াত করছি, আলিফ লাম মিম, অত এক শব্দ নাই নি, এগুর কুনু অর্থ নাই। রসুলুল্লায় ফরমাইছইন যে ইগুর অর্থ আল্লাহ ছাড়া কেউ জানে না। জোরে সুবহানাল্লাহ। বিমা হুয়া বিমুরাদিহি। কিতা এগুর অর্থ ইখান একমাত্র আল্লায় জানে। কিছু কিছু মুফাসসিরিনে কেরামে এমনে হেমনে বউততা তারার কইছইন, কিন্তু হকলর মত অইলো যে ই আলিফ লাম মিম, ই শব্দর অর্থ আল্লাহ ছাড়া কেউ। এর বাদে আল্লায় কইলা, জালিকাল কিতাব। পড়উক্কা কিতা? কিতাব। হউ কিতাব, আমি অর্থ কইরাম, অউ কিতাব না হউ কিতাব? ইশারা একটা কান্দাত, একটা দূরই নাই নি। অউ মুরব্বী চাচার কথা কেউ আমারে জিগাইন, অউ তো। হমুক কই বুলে, হউ দেখো। একটা কান্দাত, একটা দূরই, বুঝা গেল না নি? অউ আরবি ভাষার গ্রামার অনুযায়ীও আছে, একটা অইলো ইসমে ইশারা করিব, আর আরেকটা অইলো ইসমে ইশারা বাঈদ। একটা কান্দাত বুঝায়, একটা দূরই বুঝায়। জালিকা যে শব্দ, ইগে দূরই বুঝায়। সুবহানাল্লাহ বড় করি কও। রসুলুল্লাহর গেছে কিতাব নাজিল করিয়া সারা দুনিয়াবাসীরে আল্লায় জানাইরা, ইখান কুন কিতাব? কউক্কা চাই। হউ কিতাব। জুরে সুবহানাল্লাহ। কিতাব বুঝতাম রে বাবা, কুন কিতাব? হউ কিতাব। আর কিতাব তো, কথা বুঝাইতাম পারিয়ার না নি? আল্লায় কইরা হউ কিতাব। আর আমি দেখিয়ার আমরার অউ মাদ্রাসাত যততা আছে, আমার কথাখান খেয়াল করবা, হউ কিতাব কিতা লাগি কইলা? আমরা কুন নবীর উম্মত? নামখান কইতে বুঝা যার না, ডর ডর করে। এইন শেষ নবী না এন পরে আরো নবী আইবা? এন আগে কতজন গেছইন? কম বেশ 1 লক্ষ বা 2,23,999 জন। অলা নায় নি? আল্লায় অখান বুঝাইতা চাইলা রে মুহাম্মদ রসুলুল্লাহর উম্মত অকল, তুমরার কপাল অলা বালা। ই যে কিতাব আমি তুমরারে দিছি, মানুষ দুনিয়াত আওয়ার আগে ই কিতাবর আলোচনা আমি আল্লায় আসমানো করছি। তে কউক্কা, অউ কিতাব না হউ কিতাব? হিনো কার লগে আলোচনা করলা? আমরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ যত নবী অকল আল্লায় বানাইতা, এরার নাম আগে তাইন লিস্টিভুক্ত করিলিছইন নি? জি, কোরআনে করিমো আছে, আয়াতর পয়লা টুকরা আমার ইয়াদ আছে। وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ। আল্লায় আরশে মুআল্লাত নবী অকলর একটা মহফিল করছইন। সুবহানাল্লাহ কউক্কা। কনফারেন্স কইলে হকলে বুঝতা নায়, এক মহফিল করছইন। আর ই মহফিলো আল্লায় দাওয়াত দিছইন, কিয়ামত রসুলুল্লাহ পর্যন্ত আর আদম আলাইহিস সালাম থাকি নিয়া রসুলুল্লাহ পর্যন্ত যত নবী আইতা, হকল নবী অকলরে। তে আচ্ছা, কউক্কা চাই, কতজন মানুষ দলা অইছইন হিনো? কম বেশ 2,24,000 আম্বিয়ায়ে কেরাম আলাইহিমুস সালাম একই রুমো জমা অইছইন। আর অনো আল্লায় ভাষণ দিছইন। কিতা ভাষণ দিছইন? কইলা, "এরে হুনো, তুমিতাইন হকলরে আমি আল্লায় নবী বানাইয়া দুনিয়াত পাঠাইমু।" তবে এক কাম করা লাগবো, তুমিতাইন সবর পরে এক নবী আমি দিমু, এইন তুমারতান হকলরে তসদিক করবা। মুসাদ্দিকাল লিমা মাআকুম। এইন তুমারতান হকলরে তসদিক করবা। তসদিক বুঝইন নি? ফরসা। পয়লা মাটো মাফ, মাতইন না কেনে? এর বাদে আরো কিতা? লাস্টে অফিসারর গেছে যাওয়ার বাদে হকলতা বেড়াছেড়া মারিয়া অউ কিতা অইলো? কও। একারে তসদিক করা, ইনো কুনু বেটায় আঙ্গুল হারাইবার হের নাই। আল্লায় কইলা, তুমিতাইন কম বেশ 2,23,999 জন যখন দুনিয়াত যাইবায়, লাস্টে গিয়া আমার অউ শেষ নবীয়ে তুমারতান তসদিক করবা। তুমিতাইন যে আমার নবী, অউ কথা প্রমাণিত করবা, আর তাইন সাক্ষী দিবা, আর তান লগে কিতাবও থাকবো। ই কিতাবর কথা যে আলোচনা অইলো, ইখান অউ কিতাব না হউ কিতাব, হনো আলোচনা অইছে। আল্লায় কইলা, তুমিতাইন হকল নবী অকলর গেছে আমার একটা দাবি। কিতা? যে সর্বশেষ যে নবী পাঠাইমু, এই নবীর উপরে তুমিতাইন হকলে ইমানও আনতায় আর তান সাহায্যও করতায়। বড় করি কও, বড় করি কও। আইবা এইন বাদে, তারা ইমান আগে আনলিতা নি? হ্যাঁ? তো সাহায্য পাইতা, লাগাল পাইলে না সাহায্য করতা? দুইটা প্রশ্ন অইলো না নি? তাইন আইবা হকল হেষে, আমরা ইমান কিলা আনতাম? তাইন আইবা হকল হেষে, আমরা তানরে সাহায্য কিলা করতাম? আবার আল্লায় কইলা, হেইন যারে নবী কইবা, এনরে আমিও নবী কইমু। ইখান আয়াতর হেষে আছে। ফাশহাদু ফাইন্নী মাআকুম মিনাশ শাহিদিন। ওয়া আনা মাআকুম মিনাশ শাহিদিন। আল্লায় কইলা, হউ নবীয়ে সাক্ষী দিবা, এই নবী। এরলাগি আমরার ইমানর একটা অংশ আছে, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি, বড় করি কউক্কা, রসুলিহি নায়, রুসুলিহি। ও রুসুলিহি। রুসুল শব্দ ইগু অইলো বহুবচন। কতজন রসুল ইখান বুঝায় না, যত রসুল আল্লায় পাঠাইছে। হকলরে আমরা মানি না মানি না? বড় করি কও, মানি না মানি না? ই শিক্ষা কার? নবীর। ই শিক্ষা কার? অউ নবীর। অউ এইন তসদিক করাইলা হেন তানর কথা যে আমিও তারারে মানি, তুমরাও তারারে মানো। কিতাবরও আলোচনা হনো অইগেছে। পরবর্তী আম্বিয়ায়ে কেরামেও সুসংবাদ দিয়া গেছইন যে সর্বশেষ এক নবী আইবা, এইন হকল নবী থাকি মর্যাদায় সর্বোচ্চ অইবা। এইন যে কিতাব লইয়া আইবা, ই কিতাব ইখান আল্লার কিতাব অইতো নায়, আল্লার কালাম অইবো। সাব অকল, বুঝাইতাম পারছি নি? কিতাবে আর কালামে বেশ কম। আমি অনো আমার আত দি কতখান লেখি দিলাম। অউ লেখা ইখানর নাম আরবিতে কিতা? কউক্কা কিতাব। কিতা? কিতাব। আর অউ যে আপনারার লগে আমি মাইকো মাতিয়ার, অউ মাত অখানর নাম কিতা? কালাম। তে কোরআনে করিমর আগর নবী অকলর গেছে যেখনিন আইছে, হিখনিন খালি কিতাব আছিল, লেখা আছিল। আর আমরার নবীর গেছে যেটা আইছে, এগুর দুই গুণ, একদিকে ইখান কিতাবও, অইন্যদিকে ইখান কালাম। কিতাবুল্লাহও, কালামুল্লাহও। বড় করি সুবহানাল্লাহ কউক্কা। তে তান তানর কিতাবর আছিল এক গুণ, আর জালিকাল কিতাবর অইলো, বড় করি কউক্কা, দুই গুণ। একদিকে আল্লার লেখা আর অইন্যদিকে আল্লার কথা। কথা বুঝাইতাম পারছি নি? লেখা কিলা? بل هو قرآن مجيد في لوح محفوظ। আল্লার আরশর সাইডে এক জাগা আছে, ইখানর নাম লওহ, বোর্ড। হুরুতারে মসজিদো ইমাম সাবে বোর্ডো লেখাইন না নি বা, অলা আল্লার এক বোর্ড আছে। দরগা বাহারপুর মাদ্রাসাত যে কোরআন শরীফ পড়া অয়, অউ সারাখান আল্লার আরশর হউ বোর্ডো লেখা। সারাখান। আলহামদুলিল্লাহর আলিফ থাকিয়া কুল আউযু বিরাব্বিন নাসর শেষর সিন পর্যন্ত হনো লেখা। ই লেখা হিসাবে ইখানর নাম কিতাবুল্লাহ। অলা নায় নি? আল্লার লেখা।